日式咖喱煮豬肚，歡迎嚟到微火樂視頻。首先準備豬肚、洋葱、胡蘿蔔、馬鈴薯、日式咖喱塊、生薑、蒜頭、雞湯或者水、植物油、鹽、黑胡椒粉、青葱。咁呢，豬肚用鹽同埋水洗淨，去除腥味，然後用開水執湯約10分鐘，撈起備用。喺鍋入邊加入熱嘅植物油，放入切好嘅洋葱、生薑同埋蒜頭，用中小火炒至香，味足然。洋葱變軟透明，加入豬肚，將焯過嘅水嘅豬肚加入鍋中，翻炒均勻，讓豬肚吸收洋葱嘅香氣。添加雞湯或者水，然後加入胡蘿蔔同埋馬鈴薯。大火煮沸後，轉小火，蓋上鍋蓋煮約30分鐘，直到豬肚變軟。加入咖喱塊，煮嘅過程中根據包裝說明加入日式咖喱塊，攪拌均勻，讓咖喱塊完全溶解。持續啲10到15分鐘，讓味道融合。嘗試湯底，根據需要添加鹽同埋黑胡椒調味，煮至咖喱濃。成熟之後可以用切好嘅青葱裝飾，搭一啲白飯一齊享用。大家記得點讚關注。